엄마로서 매여 있는 것보다는 조금은 자유로웠으면 좋겠어. 저는 그저 빨리 아이를 보고 싶은 마음에 거기까지 생각하지 못했는데 남편은 임신과 출산은 오로지 여자의 몫이라며 저를 위해서라도 임신 시기를 더 미루는 게 낫지 않냐 말해주었습니다. 아이를 낳기 전까지 제가 더 많은 것들을 누리며 지내기를 바랬고 제가 좀 더 도전할 수 있도록 응원을 해주었죠. 저보다도 저를 생각하고 걱정해주는 남편에게 너무 고마웠어요. 그리고 남편이 저를 세상에서 가장 사랑해주는 사람인 것 같아 눈물 나게 행복해졌죠. 그렇게 행복한 나날들이 계속될 줄 알았는데 어느 주말에 있던 일로 인해서 추악한 남편의 사실을 알게 되었습니다. 그날 역시 다른 날과 다를 것 없는 평범한 주말의 시작이었습니다. 느지막이 침대에서 일어난 저는 간단히 토스트와 스크램블, 커피로 남편과 함께 아침을 먹었고 오후에 있을 운동을 위해 스트레칭을 하고 있었어요. 남편은 이전부터 그랬던 것처럼 주말에 있는 축구 동호회를 나갔고요. 그때까지만 해도 매주 있었던 주말의 여유로움을 즐기고 있었죠. 운동을 가기 전 빨래를 돌려놓고 출발하려고 하는데 남편에게서 SNS 톡이 왔어요. 축구를 하다 급하게 회사에 들어가게 되었다고 했고 집에 있던 서류를 갖다 달라고 했죠. 휴대폰을 놓고 오는 바람에 통화 연락이 불가능할 것 같다며 회사 1층 로비에 저를 기다리고 있겠다 했습니다. 운동을 가기 전 여유가 있던 터라 저는 아무런 의심 없이 남편이 말한 서류들을 찾아 회사로 향했어요. 회사 1층 로비에 도착하여 남편을 찾아 이리저리 찾아보고 있었죠. 그런데 언제 제 옆에 있었는지 한 젊은 여성이 저를 몰래 불러 세우더라고요. 저 이정채 대리님 사모님이시죠? 네, 그런데요. 저 이정채 대리님과 같이 일하고 있는 정지연이라고 합니다. 잠시 저와 얘기 좀 할 수 있을까요? 네? 저랑 이야기를요? 상관은 없는데 남편에게 이 서류를 줘야 해서요. 대리님 여기에 없어요. 사모님께 SNS 톡으로 서류 부탁한 연락 제가 연락드린 거예요. 대리님 PC에 로그인된 톡으로 제가 연락드렸어요. 아니, 그쪽이 왜 그렇게까지 해서 저에게 무슨 말씀을 하고 싶어서요? 여기는 혹시 모르니 자리 옮겨서 이야기하실까요? 사모님께서 꼭 들으셔야 하는 이야기예요. 무슨 주제인지 말조차 해주지 않고 무조건 제가 들어야 한다고 하는 여자의 말을 이해할 수 없었습니다. 자신을 남편과 같은 회사를 다니고 있다고 소개했지만 그마저도 저를 속이는 게 아닐까 싶어 의심이 갔고 경계를 할 수밖에 없었죠. 제가 경계의 눈빛을 보내자 여자는 자신의 휴대폰으로 한 장의 사진을 보여줬어요. 남편과 얼굴을 밀착한 채 다정하게 있는 사진을 말이죠. 도대체 이게 뭐 하는 짓이죠? 무슨 사이길래 내 남편과 이렇게 다정하게 있냐고요? 혹시 내 남편과 그렇고 그런 사이예요? 그래서 지금 나보고 이혼이라도 하라고 날 불러낸 거예요? 죄송해요. 흥분시키려고 보여드린 사진은 아니에요. 이렇게 해야 제 이야기를 들어주실 것 같아서요. 그러니 흥분하시지 마시고 다른 곳에 가셔서 제 이야기 좀 들어주세요. 끝까지 불륜이 아니라는 소리를 하지 않는 걸 보니 남편의 외도 상대인 것 같았습니다. 그런 여자가 뻔뻔하게 제 앞에 나타나 할 이야기가 있다고 하니 그제서야 꼭 이야기를 들어봐야겠다는 생각이 들었죠. 여자는 회사에서 멀지 않은 커피 가게로 저를 데리고 갔습니다. 자리에 앉자마자 울먹이고 있던 여자는 자신을 노려보는 저에게 여러 장의 사진을 건네주더라고요. 각기 다른 아이들의 돌사진 모습이었죠. 뭐 하자는 거예요? 아까는 내 남편 사진을 보여주더니 이 아이들 사진 보여주는 건 또 뭔데요? 이 아이들이 전부 남편 아이라도 된다는 말이에요? 네, 사모님. 애들 다 대리님 아이예요. 여기 사진에 있는 아이들 모두 대리님 아이라고요. 여자는 저에게 믿을 수 없는 대답을 하며 울음을 터뜨렸고 저는 당황스러운 상황에 지금 무슨 일이 벌어지고 있는지 이해하느라 바빴습니다. 도대체 지금 무슨 소리를 하는 거예요? 아무 말이나 한다고 다 말이 되는 줄 알아요?
한 명도 아니고 이렇게 여러 명이 내 남편 아이라고 하면 내가 믿을 것 같아요? 거짓말도 적당히 해야 믿지. 아니요, 전부 다 대리님 아이들 맞아요. 그리고 제 뱃속에도 대리님 아이가 있고요. 자신 또한 남편의 아이를 임신했다며 여성은 초음파 사진을 저에게 보여주더군요. 내 남편이라는 증거 있어요? 지금 당신이 내 남편과 나 사이를 뜯어놓으려고 하는 속셈인지 모르잖아요. 그럼 제가 알고 있는 걸 모두 말씀드리고 그 증거들도 보여드릴게요. 그럼 믿으시겠어요? 그렇게 여자는 제가 알지 못하는 남편의 모습을 모두 다 말해주겠다 했습니다. 우선 제 이야기부터 해야겠네요. 사모님이 생각하시는 것처럼 저는 대리님과 불륜을 저지르고 있었어요. 저도 그게 잘못되었다는 걸 알았지만 처음 대리님께서 저에게 접근하실 때부터 사모님과 이혼 예정 중이라면서 접근을 해서 전 정말 그런 줄만 알았어요. 재산 때문에 시간이 걸리고 있어서 그렇지 서로 이혼 생각도 같고 각방을 쓰고 대화도 하지 않는다면서 저에게 접근을 했다고요. 저희 회사 사람들에게도 전부 그렇게 말을 하고 다녀서 전 정말 사실이라고 생각했어요. 그런데 처음에는 사모님과 재산 문제만 해결하면 몇 달 안에 이혼을 할 거라면서 하던 사람이 계속 늦추더라고요. 사모님께서 재산 욕심으로 놓아주지 않는다면서 말이죠. 그러다 제가 임신을 하게 되니까 태도가 점점 달라지는 거예요. 처음에 자기는 원래도 아이를 가지고 싶지 않다면서 둘이서 살고 싶다고 협박도 했고, 그러다 아이가 있으면 신혼생활도 없다며 회유도 하고요. 제가 전부 다 거절하니까 그때는 사모님께서 자신을 놓아주지 않아서 이혼할 수 없게 됐다면서 아이를 지우라고 했어요. 자신의 요구대로 하지 않으면 상간녀 소송을 당할 거라고. 그렇게 되면 안 좋은 소문으로 제 인생만 힘들어져서 정상적인 생활이 힘들 거라면서 협박을 하더라고요. 그래서 고민을 하고 있는 차에 대리님이 다른 여성과 만나고 있다는 사실을 알게 됐어요. 아무리 생각해도 제가 노란한 것 같아서 알아보니까 사모님과는 문제가 없어 보이더군요. 그래서 저같이 당한 사람이 더 있지는 않을까 싶어서 대리님 뒤를 캐내어 보았는데 파면 팔수록 저와 같은 사람들이 한두 명이 아닌 거예요. 알아요. 사모님께서 대리님과 어렸을 때부터 가까운 사이라는 걸요. 그런데 정말 사실이에요. 대리님께서 대학 시절부터 지금까지 각각 상황은 달랐지만 형편이 어렵거나 정신적으로 힘든 여성들한테 먼저 접근해서 저와 같은 피해 여성들을 만들었다고요. 요즘에 그루밍 성범죄 그거와 비슷하게 말이죠. TV 범죄 관련 방송에서나 볼 것 같은 내용이 제 곁에서 벌어지고 있었다고 하니 솔직히 믿겨지지 않았습니다. 제가 어렸을 때부터 보아온 남편은 그런 행동을 할 만한 사람이 아니었어요. 제 두 눈으로 확인을 하기 전에는 믿을 수가 없었죠. 그래서 아까와 다른 게 뭐죠? 결국 증거는 없고 피해 여성이 당신 하나에서 많아졌다는 말 외에는 달라진 게 없잖아요. 그 피해 여성들이 여기에 있는 것도 아니고요. 지연 씨 말이 거짓말이 아니라는 걸 제가 어떻게 믿어야 하냐고요. 그리고 남편에게 당한 피해자들이 그렇게 많다면 왜 한 명도 나서지 않았던 거죠? 대리님께서 얼마나 철두철미한지 알고 계시잖아요. 그리고 제가 말했던 것처럼 피해 여성분들 모두 상황이 좋지 않았어요. 그게 환경적이든 정신적이든 우리나라에서 미혼모가 어떤 시선들을 받는지는 대충은 알고 계시잖아요. 그리고 여성들 모두 제가 나타나기 전까지는 자신들 외에 다른 피해자가 있다고 생각 못했더라고요. 그런 상황에서 지속적으로 대리님이 협박과 회유를 하니 다들 아무런 행동도 못한 거죠. 그리고 이건 증거들이에요. 저와 대리님이 나눈 문자들이고 연애하면서 찍은 사진이요. 대리님이 워낙 사진 남기는 걸 싫어해서 제가 일방적으로 찍은 사진들밖에 없지만요. 그리고 이건 제가 만나온 여성분들의 아이와 대리님 간의 친자 증명서고요. 그리고 제가 지금 대리님이 어디에서 무슨 행동을 하고 있는지 사모님 두 눈으로 확인할 수 있게 보여드릴게요.
저에게 증거들을 챙겨준 여자는 남편의 모습을 지금 당장 보여주겠다며 자신의 차에 저를 태웠습니다. 그리고는 서울을 벗어나 경기도에 모텔들이 잔뜩 모여 있는 곳으로 갔죠. 여러 모텔을 들어갔다 나왔다 하며 남편의 흔적을 찾던 여자는 한 모텔 주차장에 차를 주차했어요. 거기까지만 해도 정신이 아득해지는 것 같았습니다. 시부모님보다 남편을 잘 알고 있다고 자신 있었으니 말이죠. 그런데 잠깐의 흔들림으로 외도를 한 것이 아니라 10년 넘게 파렴치한 행동을 하고 있었다는 걸 알게 되니 제가 겪고 있는 일이 현실인가 싶더라고요. 남편을 기다리는 동안 저는 여자가 준 증거들을 다시 한번 들여다보며 재차 확인을 했습니다. 그리고 여자에게 제가 궁금한 것들을 물어보았죠. 여자는 제 갑작스러운 질문에도 흔들리지 않고 차분한 모습으로 모두 다 대답을 해주었습니다. 그런 여자를 보면서 이게 정말 현실이라는 게 점차 느껴지기 시작했어요. 얼마 지나지 않아 남편이 한 젊은 여성과 다정하게 팔짱을 낀 채로 모텔에서 나왔고 여자와 차를 타고 떠났죠. 제 두 눈으로 남편의 외도를 직접 목격하고 나니 저도 모르게 눈에서 눈물이 떨어지고 있었습니다. 망연자실한 채 차 안에서 한참을 울고 있는데 여자가 저에게 말을 하더군요. 제가 사모님께 말할 입장이 아니라는 거 알고 있습니다. 상황이 어떻든 간에 관계가 확실히 끝난 사람과 연애를 시작했어야 하니까요. 저도 당연히 사모님께 용서를 구하지만 이해까지 바라지 않고 있어요. 나중에 상간녀 소송을 하신다고 해도 달게 받을 거고 진심으로 반성할 겁니다. 그런데 제가 진정으로 사모님께 찾아온 이유는 사모님도 저희와 같은 피해자라는 생각이 들어서 찾아온 거예요. 그래서 지금부터라도 정신 차리시라는 말씀 드리고 싶어요. 남편분 처벌을 원하신다면 이렇게 울고만 계신다고 해결되지 않아요. 지금도 놀라시기 전에 모텔에서 여성과 나오고 있는 남편분 사진을 찍으셔야죠. 저희 피해 여성들은 남편분에게 소송을 시작할 거예요. 그렇게 되면 어떤 식으로든 재산에 피해가 있으실 거예요. 그러니까 이혼 소송 먼저 하세요. 챙길 수 있는 재산 피해가지 않게 챙기시라는 거예요. 증거들은 저희가 가진 걸로도 충분할 겁니다. 저런 남편분을 끝까지 사랑하신다면 어쩔 수 없겠습니다만 아니라면 하루라도 빨리 이혼하시는 게 좋을 거예요. 당연히 남편과는 이혼을 할 생각이었지만 혼란스러운 상황에 정신을 놓고 있었는데 여자가 저에게 하는 말로 인해 정신이 확 들었습니다. 그녀의 말처럼 앞으로 정신을 차리고 남편의 거짓된 표정과 말에 속아 넘어가면 안 되겠다라는 생각을 하게 되었죠. 제가 사는 집까지 데려다 준 여자의 차에서 내리기 전 여자에게 제가 가지고 있는 생각을 말했습니다. 제게 알리지 않고 진행했어도 될 텐데 알려줘서 고마워요. 나 그 남자랑 이 결혼 유지할 생각 없어요. 애초에 그런 남자라는 걸 알았다면 절대 하지 않았을 결혼이니까요. 혹시 내 도움이 필요하면 언제든지 말을 해요. 남편의 가족관계나 재산 같은 것들이요. 내가 알려줄 수 있는 건 모두 알려줄게요. 그리고 내게 너무 미안해하지 말아요. 지연씨도 나처럼 속아 넘어간 거니까. 이혼 소송하고 바로 알려줄게요. 여자와 헤어지고 집으로 올라간 저는 뻔뻔하게도 다시 사랑꾼의 탈을 쓰고 있는 남편을 마주하게 되었습니다. 당신 오늘 운동 엄청 열심히 하고 왔나봐? 나 당신 보고 싶어서 한 게임 더 하자고 하는 걸 뿌리치고 집으로 달려왔는데 당신이 없더라고. 우리 둘 다 힘 꽤나 쓰고 왔는데 원기 보충할 겸 앞에 나가서 오리고기나 먹을까? 이렇게 얼굴색 하나 변하는 것 없이 거짓말을 능수능란하게 하니까 내가 지금까지 속고 있던 거구나. 오늘 내가 당신을 보지 못했다면 지금 당신이 한 말에 나는 또 당신이 얼마나 다정한지 느꼈을 거다니야. 그런데 이제 사실을 알고 나니까 지금까지 당신이 한 행동들이 얼마나 역겨웠는지 온몸에 소름이 돋는다. 뭐? 왜 그래 시은아? 무슨 일이 있었길래 역겹다는 말까지 쓰고 그래? 역겹지 않을 것 같아? 나랑 같이 살 비비면서 살던 남편이 여자한테 미쳐서 성범죄나 저지르고 다니는데
당신 형사처벌 안 받는다고 범죄가 아닌 것 같아? 당신이 대학 때부터 여자들에게 해온 행동들 전부 성범죄야. 알아? 성범죄! 그런데 너는 결혼을 하고 나서도 그 짓거리를 하고 다니니? 네 마누라가 옆에 있는데 내가 뭘 못해줬는데? 뭐가 그렇게 불만족스러워서 발발이 개마냥 그딴 짓을 하고 다니냐고? 내가 애도 가지자고 했잖아. 시은아, 네가 지금 오해하는 거야. 누굴 만나고 왔는지 모르겠지만 나한테 억하심정 있는 애들이 많아. 너도 알잖아. 내가 내 주변에 있는 여자애들한테 얼마나 철벽을 치고 다녔는지. 진짜야. 나 믿어줘. 그럼 누굴 것 같아? 당신한테 억하심정 있어서 나한테 당신의 과거를 전부 알려주는 사람이 누구일 것 같냐고? 그게... 왜? 너무 많지? 전부 생각은 나? 당신이 위협하고 다독여서 입 다물고 있는 사람들 전부가 기억이 나냐고? 오늘 나 몰래 만나고 온 여자는 당신이 싸저지른 아이들까지 키울 자신이 있다고 해? 난 그럴 자신 없어. 나는 그 애들은 물론이고 당신같이 발정난 개처럼 사는 사람과 더는 같이 살 수 없다고. 당신의 과거를 모두 알게 된 이상 1분 1초도 살 수 없어. 합의 이혼이든 이혼 소송이든 당장 헤어져야 하겠으니까 더러운 손으로 매달리지 말고 최대한 빨리 헤어지자. 남편과 더는 있고 싶지 않았던 저는 남편을 집 밖으로 쫓아냈고 남편의 짐들 또한 집 밖으로 모두 버려버렸습니다. 남편은 날뛰고 있는 저를 말려보고 했지만 그렇게 할수록 역효과만 났어요. 동네방네에 남편이 한 행동을 소문내고자 동네가 떠나갈 듯이 남편의 신상과 함께 지금까지 한 쓰레기 짓들을 크게 소리쳤죠. 더 이상 저를 자극해봤자 자신만 손해라는 것을 알았는지 금방 없어지더군요. 그리고 저 혼자서 숨기고 힘들어할 일은 아니다 싶어 곧바로 부모님께도 제가 알게 된 남편의 다른 모습을 말하게 되었습니다. 그 이후로 우리 집이나 남편의 집이나 모두 난리가 나버렸어요. 시아버님께서는 곤죽을 만들겠다면서 야구 배트를 들고 남편을 찾아 나섰고 시어머니와 부모님께서는 한 걸음에 제가 있는 집으로 오셨죠. 아들의 잘못 때문에 어린 시절부터 봐온 저에게 무릎까지 꿇으시고 잘못을 비는 시어머니를 보자 마음도 좋지 않고 측은해졌는데 오히려 시어머니께서 남편을 가만히 두지 말라고 하셨어요. 다음날 날이 밝자마자 저는 이혼 전문 변호사에게 찾아가 이혼 사건 접수를 하게 되었고 남편의 피해자들에게 받은 증거들로 이혼 소송에 승소하게 되었습니다. 재산 분할은 서로 기여한 만큼 가져가게 되었지만 위자료는 보기 드물게 법정 최고액을 받게 되었어요. 그래도 한 1억 정도는 될 줄 알았는데 그렇게까지는 되지 않더군요. 어떤 사람들은 이혼을 하게 되어 기분이 복잡할 것 같다고 말했는데 제 입장에는 하루라도 빨리 남편과 혼인관계를 끝낼 수 있어서 너무 만족스러웠습니다. 그리고 상간녀 소송은 하지 않기로 했어요. 그 사람들도 엄연히 남편에게 씻을 수 없는 상처를 입게 된 피해자들이었으니까요. 같은 피해자인 입장에서 저보다 더 최악의 상황을 겪고 있는 사람들과 진흙탕 싸움을 하고 싶지 않았습니다. 제 이혼 소송의 승소가 결정나고 얼마 후 피해를 입은 여성들이 남편에게 소송을 시작했고 법원은 역시나 이 소송 또한 피해를 입은 여성들의 손을 들어주었죠. 남편은 죄질이 좋지 않아 각각 여성들에게 큰 위자료를 줘야 했고 지금까지 주지 않았던 양육비까지 줘야 했습니다. 그리고 앞으로도 아이들이 성인이 될 때까지 매달 양육비를 줘야 했죠. 피해 여성들과 아이들이 너무 많은 이유로 남편은 결국 가지고 있던 모든 재산을 처분해야 했고 그걸로도 부족하여 시부모님에게 도움을 받게 되었습니다. 두 분께서는 절대 아들을 도와주고 싶지 않았지만 그 돈 모두 피해 여성들이 받을 거라는 생각이 들어 어쩔 수 없이 남편을 도와줬다고 하네요. 결국 남편은 파산 상태가 되었고 매달 받는 월급은 그대로 피해 여성들에게 양육비로 지급되고 있다 들었습니다. 솔직히 그만한 게 다행이죠.
저뿐만 아니라 다른 피해 여성들 모두 법만 없다면 남편을 두들겨 패고 싶을 테니 말이죠. 그렇게 피해 여성들과 저는 남편과의 악연을 끊을 수 있게 되었습니다. 더 이상 과거에 매달려 있기 싫었던 저는 혼자 방구석에 틀어박히지 않고 최대한 많은 사람들과 어울리며 지냈어요. 주변 사람들도 오히려 제가 밝은 모습으로 지내자 어색한 위로는 생략하고 같이 보내는 시간을 즐겨주었죠. 그래서 큰 흔들림 없이 지낼 수 있었던 것 같아요. 물론 그 사람을 생각하면 화가 나는 건 어쩔 수 없지만요. 이혼 후 한동안은 혼자서 지내며 하고 싶은 걸 잔뜩 하다 지금은 좋은 남자를 만나 연애를 즐기고 있습니다. 이전 남편처럼 여자 관계도 더럽지 않고 확실히 좋은 사람이라 행복한 생활을 즐기고 있어요. 다른 분들께서는 부디 믿는 도끼에 발등 찍히는 일 없으시길 바라겠고 저에게 상처를 준 그 사람이 영원히 불행했으면 싶네요.